지민아 안녕. 연습생 때부터 우리는 아무것도 모르는 체로 서울에 상경했잖아. 일어나서 교복 입고, 같은 학교 가고, 끝나고 같이 밥 먹고, 같이 연습실 가고, 끝나면 같이 숙소에 가고, 그리고 나서 밤에 수다 떨고, 6년 정도 있다 보니 어느새 나한테 줄도 없는 정말 소중한 친구가 돼 있더라고. 그리고 너랑 이렇게 데뷔할 수 있었던 거에 정말 기쁘고, 지금까지 너랑 좋은 추억 남길 수 있어서 정말 행복했어. 그리고 미안해. 항상 받기만 해서, 지금도 항상 화장실에서 울고 있음 같이 울어주고, 같이 새벽에 몰래 나와 같이 웃어주고, 신경 써주고, 생각해주고, 나 때문에 노력해주고, 이해해주고, 고민 들어주고, 한없이 부족하고 못난 친구 많이 들어주소. 앞으로도 올해 같이 꽃기방 가자. 앞으로도 올해 kinetic care andra 부활은agnет를 하는지화고,